สบายดีจ้า สบายดีพี่น้อง สบายดีสุผู้สุคนครับ สวัสดีเด้อพี่น้อง สบายดีตอนเที่ยงนะจ้า ที่บ้านอำมารานั่นเอง มาสู่อำมารา สิไปเยี่ยมเจ๊สี ว่าสิไปเยี่ยมเจ๊สี ว่าสิไปเมื่อวานนี่ผัด เจ้าของกัน พอพวกอำมาลากลับมาแม่นบ่ กินยา กินยารัดไข้ไว้ เพิ่นว่าเพลียเพลีย นอนบ่อยากตื่น นอนแท้นอนว่า นอนเพลีย ก็เลยบ่ได้ไป ก็เลยมามื้อนี้ อ้าว ดอกแก้วออก ต้นแก้วนางก็ใหญ่เติบไปเลยนะ ก็เลยมามื้อนี้จ้า สิไปมื้อนี้จ้า ต้นไม้เริ่มเขียวแล้วเนาะ ฝนตกห่ำ ฝนเริ่มเปลี่ยนบ่อนตกเลยเด้อ เมื่อคืนนี่แสดงว่าทางนี้ตกบ่แฮง แฮงทางบ้านข่อยเลย ทางบ้านข่อยเห็ดปวกสิออกได้บัดนี้ ฝนมันเปลี่ยนทิศเปลี่ยนทางแฮงแล้ว สิไปแฮงทางบ้านข่อย ช่วงก่อนอันนี้แฮงแต่ทางบ้านนี่ ทางนี้เนาะ เมื่อคืนผัดแฮงทางบ้านข่อยพี่น้อง ธรรมชาติบ้านเรา เอาเบี้ยน้อยๆ มันไปปลูกได้ปะวะ เบี้ยน้อยมันหลายหลาย มันไปทางใด ยังบ่ได้เบิ่งซ้ำ บ่ได้โทรหามันบ่จ๊ะ มันไปหาหมอใส่ แต่สิแชทไปถามเปิ้น เสี่ยวลีโอก็จ้ะ ถามเสี่ยวลีโออยู่ บอก ถามเลย ตอนแรกว่า เขาอยู่เฮือนอยู่ ว่าบ่ได้ไปเด้อเพิ่นว่า จะไปก็ไปโลด อ้าว เขาเว้านั่นนี่ เขาเก่ง แต่แล้วบอกกัน ฉันนี่เป็นคนที่ชวนนางไปหาหมออยู่เขมราฐ ฉันบอกฉันสิพา มันสิไปอยู่ เพราะมันแห่งไปยาก คืออีสีนะ ยาก เออ กูไปอ้อยเอาแล้วจังมาไปนั่น บัดนี้พ่อใหญ่ลีโอก็บ่เข้าใจกูอีก ว่าเจ้าจะไปก็ไปโลด เจ้าก็เอารถจะไป โอ้ย ก็เลยว่า ฉันก็คิดว่าสิพามันไปหาหมอแล้ว ถ้าสมมุติเธอบ่ไป ฉันก็บ่ไป ก็เลยว่าจังซี่ เออ บ่ไปก็ไปเยี่ยมซื่อๆ แล้ว มันบ่ไป บ่ไป ไปคุยกันใหม่ แล้วเอื้อยเขาสิพาไปหาหมอ หมอผีแถวบ้านเฮาก่อนมั้ง น่าจะ น่าจะนั่นแหละ แม่น แล้วก็ค่อยจะไป ความหมายก็คือเพิ่นสิไปหาหมอตรงหมอธรรมแถวนี้ก่อนพี่น้อง บ่แม่น อีหลีรอเพิ่นจังไป เพราะว่าไปตอกไปตุ่มในคอ ผมก็อยากให้ไปหาหมออีหลีรอก่อนนะ แม่น มัน คัน ย่านเป็นไทรอกไทรอยด์ ย่านเป็นอีหยังไปนั่นนะ บางทีก็ อันตรายเด้ เดาไปเบิดทุกสิ่งทุกอย่าง หลายโรค หลายคนเดากันร้อยโรค แม่น หลายคนก็หลายเว้า หลายคนก็หลายเป็น ต้องให้หมอเว้าเองเลยเนาะพี่น้อง แม่น แต่ว่าให้นางไปหาหมออยู่เขมราฐ นางก็บ่ไปเลย ถ้าให้นาง เดี๋ยวสิแชทไปถามนางก่อน นางไปหาหมออยู่ไส นางอยู่เฮือนอยู่บ่ คือไปหาหมอพัฒนาบ่ มันจังใด ครับ เดี๋ยวเข้าไปเบิ่งคลิปก่อน แฮงอยู่ อยู่บ้านฮักก็มีแฮงเมื่อคืนนี่แหละฝนน่ะพี่น้อง ไอ้ที่ทางบ้านมันก็แฮงบ่ อยู่บ้านน่ะแฮงเมื่อคืนนี่น่ะ จนน้ำไหล จนน้ำห้วยไหลหลอดๆ บัดนี้เห็ดปวกสิออก สิได้เก็บเห็ดปวกอีกหน่อย เออ แสดงบุญบ้านอีกุ้งนี่เนาะ มีหมอลำนี่นะ เออ บุญเฮือนมัน โอ้ย ปีที่สาม วงผู้บ่าวน้อย ปีที่สาม วงที่มึงมักนะ เออ วันที่เท่าไหร่ วันที่หยังก็ เมื่อคืนมันโทรมา มันก็เห็น มันก็เป็นยูทูบเบอร์กัน แต่ว่าเป็นปีแล้วมันว่ายังเงินยังบ่เข้า มีปัญหาเรื่องอันยูทูบเบอร์ เขา อันนี้มัน เพลงบ่ เขา เพลง เขานอบดรอป มันนี่มันสร้างรายได้บ่ได้หยังเลยมันว่า มันเลยโทรมาปรึกษากู มันเขาเบิ่ง เพราะกูชอบมักเม้นเด้ มักเม้นในช่องมันนะ มันเข้ามาเบิ่ง เออ ช่องเป็นยูทูบเบอร์ มันก็เลยโทรมาถามคืนนี้นั่น มันเฮ็ดผิดกฎบ่ กูว่าเฮ็ด วันที่เท่าไหร่เขาเจ้าสิมาน่ะ วันที่เท่าไหร่บุ วันที่ 24 หรือ 26 บ่ เห็นอีกกลุ่มลงวันที่ 20 บ่ น่าจะวันที่ 20 เลย วันที่ 20 ก็กว่าแล้วพี่น้อง เพิ่นสิมีหมอลำอีก บ้านอำมาลานี่ เป็นคณะที่เพิ่นมักพร้อมในบัดนี้ มึงอย่าเด้อ เตรียม สิไปหาถ่ายคลิป แต่มึงไปม่วนรถมึงนะ เต้นอาหารบ่เฮ้ย เต้นอาหาร โอ้ย มันสิลงนาเลยเฮ้ย เนาะ งานสุดท้าย ก่อนเลย อีกไก่มื้อนี่วันที่เท่าไหร่เฮ้ย วันที่ 7 แม่น ที่ 8 ปะ ที่ 8 ที่ 8 ที่ 8 เก้ามื้อฮือกับวันเกิดเจซีอีกแล้ว ก็คือสิบ่ได้จัดดอก เพิ่นป่วยอยู่พี่น้อง เนี่ยก็พากันสิไปเยี่ยมเจซี ตอนนี้มาแล้วก็สิไปเยี่ยมนางสีจ้า จัดก็อาจสิจัดเล็กๆน้อยๆกินกันเองเนาะแม่ กินข้าวปอกข้าวปุ้น กินหยังแล้วล่ะก็แล้ว บ่ต้องกินเหล้ากินเบียร์ดอก กินก็ก๊อกแก๊กๆกันเลย ก็พอ เพราะว่าคน ถ้าจะดีได้เอาคนเจ็บน่ะไปหาหมอดีกว่า มันแฮ่งไปหาหมอยากอยู่ เนี่ยอะไรเนี่ย นะ ว่านี่ก็ลักพาไปเด้อมัน ตอนสิไปว่ามื้ออื่นสิไปเขมราฐ โอ้ย กะเทยบอกมันคงเขาคือสิพาไปหรอก ก็เลยบ่บอกมัน เดี๋ยวนี้ก็มาบอกแต่กูอุ้มวันนะ ก็มาซีมกันว่าสิพา ว่าสิบ่ไปเขมราฐ หลังจากหั้น หลังจากสุกูก็สิมาแหละ เราก็เลยดึงไปเว้า ว่าสิพาไปเป่าก่อน พอมีเทื่อก็ผีตัวเก่าไปแล้วก็ตอนนั้นเด้ แล้วก็ตัวใหม่บริวารของตัวที่ไปเนี่ยมาเกาะอีก เขามีเสื้อบ่เฮ้ย ผีเสื้อผีนี่แล้ว เขามีเสื้อบ่ ว่าอยู่ข้างล่างนานั่งเหลือกตามันม่านอยู่ แล้วก็ไปเป่ากับหมอผีที่อยู่อันมาติ้วนี่เด้ ที่มันไปประจำมันเด้ อ๋อ คือว่าเขาเจ้ามีแนวโปะเสื้อบ่ บ่ แนวก็ตั้งแต่สมัยใด โอ้ สมัยพ่อสมัยแม่มันเป็น เขาเป็น ไปปอบ พ่อไหมแม่ สมัย เขาเป็นปอบ แล้วมันนำไหน ว่าโดนคงโดนของ อันนี้แน่ เพราะว่ามันคัน คันตนคันโต เมื่อวานพากันนวดคันเอากันกูเลย โอ้ย มันคันกับโตแล้วมัน น้อยลงนำ มันคันแต่โดดนั่นเลย อ้าว นั่นแหละพี่น้อง ยามเจ็บยามเป็นเนาะเนาะ กะเทยเอ้ยกะเทย เฮ้ย บ่ยามอื่นก็ยามหนึ่ง เกิดแก่เจ็บตายแล้วพี่น้อง เป็นเรื่องธรรมดา แม่น ชีวิตของมนุษย์ ว่าสิชนชาติใดประเภท หาเงินไว้หลาย หาเงินก็ มัน ใช้ หนัก ไปวันๆ คนสมัยก่อนนะพี่น้องเอ้ย มันมีแหละ เฮียนหมอกเฮียนมนต์ แล้วก็เฮียนเสื้อปอบเสื้อปอบนี่ละกา สมัยตะกี้ที่เขาเรียนมนต์เรียนอันนี้คือแบบว่า เมื่อสมัยก่อนมันสงครามหลาย สงคราม สงคราม แล้วเขาเลยเฮียนมนต์ป้องกันตัวเอง แม่น ส่วนใหญ่ก็เฮียนมนต์ป้องกันตัวเองเลยเนาะ รักษาบ่ได้เป็นปอบ รักษาได้เป็นปอบ พี่ชายแม่นางก็ยังเป็นปอบ แต่มนต์แต่ก่อนน่ะขลังอีหลีนะ ขลังแบบเห็นกับหูกับตาเลยนะ แบบว่ามนต์ในเกี่ยวกับเหตุสงครามมันเด้ แบบมนต์แบบว่า ไม่ร่ำไม่รวยก็สวยไว้ก่อน ไม่ร่ำไม่รวยพี่น้อง ว่าเรื่องมนต์คาถาอาคม อ่อนๆ เบิ่งก่อนสิทักถามไป จังไปเล่น จะไปเล่นน้ำมัน กำลังจอกกำลังใจ ไปเมื่อวานก็ได้นวดคันพอดี ทุกกูไปหลายคนก็พอดีสร้างความวุ่นวายให้มันอีก ทุกกูไปเบิดกลุ่มเมื่อวานนี่ก็ได้ อ๋อ ที่ก็อยาก ใจหนึ่งก็อยาก ไปให้พัก ชุมแซวกันวุ่นๆอยู่เนี่ย มันใจหนึ่งก็อยากให้เพิ่นพักผ่อนเนาะ ว่าใจหนึ่งก็อยากไปเยี่ยมก็ให้กำลังใจ จังแซ่ได้พี่น้องเอ้ย เห็นแล้วก็เมื่อยม้อยลงน้ำเว้ย เมื่อยได้เห็นคนตัวนะ ขนาดมื้อมาวันเกิดมึงเลยเห็นมันเมื่อย เฮายังเมื่อยนำ เมื่อยแบบ มาก็นอนโคโลยพี่น้องเอ้ย แล้วก็เมื่อย ที่จริงให้มันพักผ่อนดีกว่าเนาะ เออ ใจ มันพักผ่อนพักแผ่นะ เขาเลยไถนาแล้วบ่วะ ว่าสิลงไปถ่ายคลิปถ่ายวิวอยู่ เขาแบบไถนาว่าง เอาตะกร้าปะ เพราะว่าไฮ่นาใหญ่ที่เพิ่นที่บ้านนี่มันหมากหินหลาย อ๋อ เอาไปถ่ายตะกร้า ไฮ่นาใหญ่ที่บ้านเอา เอ้ย เป็นเงาๆพี่น้องเอ้ย ตื่นมามื้อนี้กะว่ายังว่าได้มีหมู่เว้านำ ก็คือผู้บ่าว ป้าวงบ่อยู่ก็เลยเป็นเงาๆ ก็ดีทุกคน ยังมีหมู่เว้ามีหมู่จาเนาะ มีหมู่เว้าหมู่จา มันก็เป็นบ่เหงา เป็นแบบ ตื่นมาแล้วมีคนกินข้าว มีคนเว้านำ ก็อ้อมแอม มันก็อีกแบบหนึ่ง ตื่นมาแล้วอยู่ผู้เดียวออดๆแอดๆ มันก็สิเหงาอีกแบบหนึ่ง แม่นอยู่ แต่อยู่ไปอยู่มามันก็ชินดอกพี่น้อง เดี๋ยวมึงก็ชินนะ ปอ เอ้ย ตื่นมาก็เฮ็ดนั่นเฮ็ด โอ้ย กูเฮ็ดนั่นบ่แล้ว โอ้ย กูเฮ็ดนี่บ่แล้ว ต้องเฮ็ดให้มันแล้วเด้ แม่น มันก็ลืม ปลูกต้นหมอกต้นไม้ โหดต้นหมอกไม้กัน เพลินไปหั่นเด้ คันบ่ปลูกมันสิเหงาได้อีน้อย อีหลี อยู่ใน สินั่ง เวียกงานของเฮา นั่งเม่อ นั่งคิดว่า เออ ให้เฮาอยู่ผู้เดียวแฮ่งนั่ง อันนี้ยังว่าสุงสิงเนาะ ครอบครัวอยู่ใกล้กัน เลี้ยงกันเลยซ่าอยู่ก็สุงสิง คือเต็มแฮ่งไกลคน มันมีเฮือนพอได้ใกล้จักดี แม่นก็สิ แม่น แม่นดี แต่ในกลุ่มในครอบครัวก็เฮ็ดยูทูบเบิดก็ถ่ายกันไป แม่น ถ่ายกันมา ก็วนเวียนกันไป วนเวียนกันมา มันก็สิแบบ มันก็สิบ่เหงาอะนะพี่น้อง มันก็สิมีสีสัน มันบ่คือพอลล่า พอลล่ามันอยู่ผู้เดียว มันผัดคันถ่ายก็ตั้งกล้องผู้เดียวสินะ เดี๋ยวหนึ่งปิดเทอมแม่น้องเตียงก็ลงกรุงเทพฯ นี่ ไผได้สิพาไปหาเห็ดปวก ไผสิเบิ่งลูก ไผสิเบิ่ง ลูกก็สิเอาขึ้นไปให้แม่เพิ่นละเบิ่ง เออ เขาเคยอยู่ในบ้านหาดไซสูง พาสิพานางไปหาเห็ดปวก อันนี้ไปหาผู้เดียวก็ย้านเลยเนาะ ขนาดคนพื้นที่แล้วบ่ เอาป่าดงบางคนมันโคกมันใหญ่นะ บางทีไปย่างไปย่างมาก็อยากหลงเด้อเฮ้ย แม่น ตอนกูไปกูยังบอกงู กูยังหลงที่แล้ว หลงใด เฮาย่างเลาะไปเรื่อยๆเรื่อยๆนั่นหลงใด จนเลาะไปจนฮอดบ่อนจื้อ จั่งจื้อบางทีนั่น คันไปนำแม่น้องตี้ แม่น้องตี้นั่นจื้อ จื้อทุกซอก จื้อทุกมุมมันนะ มันไปซุมื้อ มันไปซุมื้อ มันจื้อ เฮาบัดบ่ได้ไปซุมื้อ เพราะนั้นเฮาบ่จื้อกุฏินะ โอเคครับพี่น้องค่ะ สิได้ฝากบรรยากาศไว้ส่ำนี้ แล้วบางทีก็สิได้ไปบ้านเจสี ถามก่อนว่านางอยู่เฮือนบ่ เดี๋ยว ถ้านางอยู่เฮือนก็สิไปพุ้น เดี๋ยวนอนจะไป แม่น ตอนแรกก็ว่าสิ แต่มื้อนี้มันครึ้มอยู่ดอกเอ้ย นั่งเล่นอยู่กอกแก๊กแค่นี้ก่อน เดี๋ยวจะไปเยี่ยมนาง แชทถามนางก่อนว่านางอยู่บ่ แชทถามแล้วแหละ นางยังบ่ตอบอยู่ นางยังบ่ว่างมั้ง โอเคค่ะ บ๊ายบาย จ้า สวัสดีค่ะ